ଆଜି ଆମେ ଶିଖିବା ପ୍ରତିଲୋମ ସମାନୁପାତ ବିଷୟରେ ପୂର୍ବ ଭିଡ଼ିଓରେ ଆମେ ସେହି ସ୍ଥିତି ବିଷୟରେ ଆଲୋଚନା କଲେ ଯେତେବେଳେ ଦୁଇଟି ଅଙ୍କ ଏକାଠି ଏହିପରି ବୃଦ୍ଧି ପାଏ ବା ହ୍ରାସ ପାଏ ତେବେ ସେଗୁଡ଼ିକର ସଙ୍ଗତମାନର ଅନୁପାତ ସ୍ଥିର ବା କନଷ୍ଟାଣ୍ଟ ରହିଥାଏ আমি সেইবাবে যে দুইটি ৰাশি পৰস্পৰ সৈতে প্ৰত্যক্ষ সমানুপাতি বা ডাইৰেক্ট প্ৰপতি এবে আছ এতিপৰীত স্থিতি দেখিবা এঠাৰে গোটেই বড় কুণ্ড অ গোটেই নল এই কুণ্ডক ভৰবা বাৰ ঘণ্টা সময় নিমে কৈপাৰিব যদি আমি দুইটি নল লগাই তাৰপিছত কুণ্ড ভৰবা অধিক সময় লাগিব না কম সময় লাগিব ঠিক দুইটি নল লাগ কুণ্ড শীঘ্ৰ ভৰিব অৰ্থাৎ কম সময় লাগিব যেহেতু নলৰ সংখ্যা দুইগুণ হৈ যাব তেণু সময় অধা হৈ যাব অৰ্থাৎ বাৰ হৰণ দুই সমান ছাৰে কুণ্ড পূৰ্ণ কৰি দ এইপর ভাবে যদি আমি তিনোটি ব্যবহার করা তেমন কুণ্ড ভরবা চারি ঘণ্টা লাগিব। এইপরি ভাবে আমি নিম্নলিখিত সারণী প্রস্তুত করে পেয়ে আমি দেখলে যে নলর সংখ্যা বৃদ্ধি পায়ে তেমন আবশ্যক সময় হ্রাস পাই এবং যদি নলর সংখ্যা হ্রাস পাই তে আবশ্যক সময় বৃদ্ধি পাই যায়। যেপরিক যেতিবা নলৰ সংখ্যা একো বঢ়ি দুই হৈ যায় সতেবাৰে বাৰ ঘণ্টা সময় হ্ৰাস পাই ছা সময় নলৰ সংখ্যা দুই গুণ হ'ল কিন্তু কুণ্ড ভৰিব অধা হৈগলা এইপৰি ভাৱে আমি দেখুচে যে প্ৰথম দ্বিতীয় স্থিতি দৃষ্টিৰু নলৰ সংখ্যাৰ অনুপাত কুণ্ড ভৰিব আৱশ্যক সময়ৰ অনুপাত ପରସ୍ପରର ପ୍ରତିଲୋମ ବା ଇନଭର୍ସ ହୋଇଥାଏ କୌଣସି ସ୍ଥିତିରେ ଯଦି ଆମେ ନଳର ସଂଖ୍ୟା ଏବଂ କୁଣ୍ଡକୁ ଭରିବା ପାଇଁ ଆବଶ୍ୟକ ସମୟ ଗୁଣନ କରିବା ତେବେ ଏହା ଏକ ସ୍ଥିରାଙ୍କ ବା କନଷ୍ଟାଣ୍ଟ ହୋଇଥାଏ ଯଦି ଆମେ ନଳର ସଂଖ୍ୟାକୁ ଏକ୍ସ ଦର୍ଶାଇବା ଏବଂ ଆବଶ୍ୟକ ସମୟକୁ ୱାଇରେ ଦର୍ଶାଇବା ତେବେ ଏକ୍ସରେ ବୃଦ୍ଧି ହେଲେ ୱାଇରେ ହ୍ରାସ ହୁଏ भा एसले वृद्धिक्स वाइ सबुब स्थिर रहिथाए स्थितिले आम एक्स वाइ सहित प्रतिलोम भावी जहाँको आम दर्शापरि भावी संख्या एक्स एक्स वाइ समान के रहिले के एक स्थिराए এবং এক্স ওয়াই সহিত প্রতিলোম রূপে বিচরণ করে থাকে যে এক্স এবং ওয়াই প্রতিলোম সমানুপাত ভাবে গতি করে থাকে এই পরি যদি এক্সর মূল্য এক্স ওয়ান এক্স টু এক্স থ্রি ইত্যাদি রয়েছে এবং সঙ্গত ওয়াই ওয়াইর মূল্য যথাক্রমে ক্রমে ওয়াই ওয়ান ওয়াই টু ওয়াই থ্রি ইত্যাদি হয়ে থাকে তাহলে এক্স ওয়ান ওয়াই ওয়ান সান एक्स टु वाइ टु समान एक्स थ्री वाइ थ्री इत्यादि समान के हुने चल प्रतिलोम समानुपत स्थिति देखा जति निश्चित धनात्मक अंक को विभाजन गरे भागर संख्या वृद्धि सहित प्रत्येक भाग रहिखार मूल्य समानुपातिक भाव ह्रास प এইভ ভাগগুডিকৰ সংখ্যা প্ৰত্যেক ভাগৰ আছো বা মূল্য প্ৰতিলোম সমানুপাতি হ'ব কোনো নিৰ্দিষ্ট ক্ষেত্ৰৰে বৰ্গাকাৰ টাইল লগাইপাই টাইলৰ ক্ষেত্ৰ ফলৰে বৃদ্ধি সৈতে টাইলৰ সংখ্যা সমানুপাতিক ভাৱেৰে কম হ'ব এইপরি ভাব এখানে টাইলগুড়ি ক্ষেত্রফল এবং টাইলগুড় সংখ্যা প্রতিলোম সমানুপাতি হব যেতবে আয়ত ক্ষেত্রের ক্ষেত্রফল স্থির বা কনস্টাট রক্ষায় তবে দৈর্ঘ্যর বৃদ্ধি হলে প্রস্তানুপাতিক ভাবে কম হব তে নিশ্চিত ক্ষেত্রফলপ্রাই আয়ত ক্ষেত্রের দৈর্ঘ্য এবং প্রস্ত প্রতিলোম সমানুপাতি হব ଏହିପରି ଭାବେ ଅନ୍ୟ ସ୍ଥିତିଗୁଡ଼ିକ ବିଷୟରେ ଜାଣନ୍ତୁ ଯେଉଁଠାରେ ପ୍ରତିଲୋମ ସମାନୁପାତ ପରିଲକ୍ଷିତ ହୋଇଥାଏ ତେବେ ଆଜି ଆମେ ଶିଖିଲେ ପ୍ରତିଲୋମ ସମାନୁପାତ ପରବର୍ତ୍ତୀ ଭିଡ଼ିଓରେ ଏହା ସମ୍ବନ୍ଧୀୟ କିଛି ଉଦାହରଣ ଦେଖିବା